আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। কই গো, মাই বইন অকল কেউ ঘরো আছো নি গো? দেও রে গো আল্লার ওয়াস্তে। ভুলি গেছো নি, ইখান নিজর বাড়ি? সিধা। বুঝতাম না। রিহার্সেল দিয়া। রিহার্সেল দিয়া। আচ্ছা, শায়লা, আমাদের কই? অত বছর ধরি ভিক্ষা কররা, এখন রিহার্সেল দেওয়া লাগে। এখন আইবো না নি? না। ওই যে আমি কইছিলাম, একটা গ্যাস্ট্রিকর একটা ঔষধ আছে, আমার বড় জোর দেওয়া হচ্ছে। একটা ট্যাবলেট আনছে ভাই। Ready? Yeah, roll, action. ইয়া আল্লাহ, বলতাম কিতার লাগি, মনো আছে ইখান যে আমার বাড়ি। ইটা একটু রিহার্সেল করলাম আর কি, একটু রিহার্সেল। কেনে, অত বছর ধরি ভিক করো, এখনো রিহার্সেল দেওয়া লাগে? ভিক কইও না, ভিক কইও না, বিজনেস, বিজনেস কইও। ইটা একটা ব্যবসা। এ, কইলে, ফকিরর মাত শুনো। খবরদার। আমি কিন্তু দেশি ফকির। ও তো যখন লাগা। এই জন্যে, তোমার তো দেশি ফকির নি, 10 টেকা না দিলে নেই। ভাংতি 2 টেকা, একটা 5 টেকা দিলে। আচ্ছা, যাই হোক, খালি সময়, বউর লগে মারতে পারবো, ওটা বাড়াই নেই, রুজি রুজি তার কম। কাম করো, আমার ব্যবসার জিনিসপত্র লইয়া বাড়াও। তুই লইয়া বাড়াইবে, বাড়ানি বাদে না নি, তা না তো দিবে না, তোর বেটায় জ্বালা ভিক্ষা করে বলা হারাইবে। প্লেট সামনে ধরিয়া লাঠি লাত দিয়া আর ওগু সাইডে দিয়ে রেখে। অ্যাকশন তো নি। Roll, action. ফকিরর মাত। কিতা ফকিরর মাত? এরে হুনো, আমরা এমন এক কোয়ালিটির ফকির নায় নি। কেউ 10 টেকা নিচে দিলে আমরা মানিও না, লইছি না কুনুদিন, বুঝছো নি? যাই হোক, সকালবেলা মাইরধইর করিয়া লাভ নাই, যাই বারইতাম ব্যবসা, আমার ব্যবসার জিনিসপত্র লইয়া বারো ভাই। ইয়া আল্লাহ রে সোনা, বারইরা, পাগল করিও না, হকলতার মাঝে খালি পাগলামি, পাগলামি আর করিও না। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। চাও। তুমি চাইয়া কইবা রে। ও ভাই, দিয়ে আসতো, এসে, ও ভাই, দিয়ে আসতো। ওয়াও, কইবা ফ্যান্টাস্টিক। এ আমি এক লাগে বলি, কিতার লাগি? তুমি তো এসে দেখি তো, ওই তো আনতে তোমারে তো মানাইছে কইবা, মানাইছে। আমারে যদি 10 টেকা দেয়, তোমারে 20 টেকার নিচে কেউ দিত না। দিত না। ওখানে চাওয়া বাদে চাওয়া তো কিতা, কিতা হইছে? কিতা দেখো? দে, রোল, অ্যাকশন। কিতা হইছে? তোমারে তো ভালা মানাইছে। হ্যাঁ? তে আমিও তো এই কষ্ট একলা কিতা লাগি করি কও চাই। তুমি তো বাড়িত রইও, ইলা কুনু কাম কাজ করো না। সকালে চাইরবার রান্ধো, রাইত চাইরবার রান্ধো। আমরা তো সংসারও তেমন বড় না। তে একলা আমি অত পরিশ্রম কেনে করতাম, যদি দুইজন বারইলে। আমারে তো 10 টেকা দেয়, তোমারে 20 টেকা, 30 টেকা দিমু। বাবু, খালি আছে। একটু ইয়ে চালাও, এখন চলো। গাড়ি গেল, ধরো, ও, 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 ও। চিনি। চিনি বড় করে দেবে, মিক্সি দেবে। ইয়া মা বোঝার লাগে মানুষ কয়, ফকিরর নজর। বুঝছো নি? সবসময় নিচে। বউরে বিখ্যাত নামাই দেয়। ও গো চিন্তা তুমি করো। ওকে, তো দেওয়া যাবে। এটা কক্সি দেওয়া যাইব নি, ওসি? কক্সি দেওয়া যাইব নি কিতা? লাগলে তো কই দে ওটা দিবার লাগি, কস দেওয়া যাইব নি? দেওয়া যাইব নি, মানুষ নাই তো। আমার অর্ডার দিছে 8 মিনিটের একটা ভিডিও করে পাঠাইতে। বুঝছো? এটা আমারও বোরিং লাগে। না, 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 না। মিট, মিট। তালা উপরে রাখ। আমি নি। তালা আসলে বলো। তুমি ওরিয়া, তুমি ওরিয়া দাঁড়াও তো, ওরিয়া উবার যান না। ও। ও, ও গেছে। সেটা কক্সে দাও। এমনে, এমনে দাও, এমনে। লম্বা উঠবে, হ্যাঁ। ও। ও। ও গেছে। ওকে, রেডি? অ্যাকশন। ছি, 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 ছি। তার লাগিও মাইনষে কইন, ফকিরর নজর সব সময় নিচে দি থাকে, উপরে দি আর উঠে না। এখন তুমি তুমার বউরে চাইরায় ভিকো নামাইলিতায়, অউ চিন্তাধারা কররায়, নায় নি? ওটা স্টপ মারো তোমার ভিডিওটা। আটি জলদি ককসিট ধরাইরায় তুমি। কেনে সিএনজি বা রিক্সা আটকাইতাম? দুই বন্ধু একলগে ভিক্ষা করা যায়, আইজ বন্ধু কই? কার কথা কইরায়? তেরা মিয়ার কথা কইরায়? ওই। বদলি গেছে। পাল্টি গেছে। চেহারা বদল অই গেছে তার। বুঝছো? কিলা চেহারা বদল? ইয়াল্লা, মুখ বদলিছে না, ইখান কইরাম না আমি। তুমি ওটার কথা বুঝো না। এ নানি চেঞ্জ অই গেছে, পরিবর্তন অই গেছে। দূর, লাইন আউট কর। আমি কেনে রিক্সা বা সিএনজি কথা এই তো ডায়লগর স্টেবিলিটি শক্তি আন। ওকে। ওকে, ওকে, রেডি। অ্যাকশন। আমি কেনে রিক্সা আর সিএনজি আটকাইতাম, হ্যাঁ? দুই বন্ধু ডেইলি একলগে ভিক্ষা করা যাও, আইজ বন্ধু কই? তেরা মিয়ার কথা কইরায়? ওই। লাইন আউট অই। Line out? Line চাইরা বেলাইনে গেছে। মানে কিতা? বেলাইনে। বেলাইন। অখন হে আমারে পরামর্শ দেয়, হে আমারে বুদ্ধি দেয়। ওই যে ভিক্ষা শিক্ষা করি না, ইটা বুলে ঠিক না, ইটা বুলে পারে না, বুঝছো নি? কয়, নবীর শিক্ষা করো না ভিক্ষা। আমরা সুস্থ সবল মানুষ, আমরা ভিক করিয়া খাইতাম, খাই। কাম কাজ, ব্যবসা বাণিজ্য, ওটা কোনটা করিয়া খাই, বুঝছো নি? তোমার মোবাইলে দেখা নাই, এটা করো। ওটা সাল্লা দেয়া মানে হে, বুঝছো নি? হে বুলে ব্যবসা বা পরিশ্রম, কাম কাজ কোনটা করিয়া খাই। কোন বুদ্ধি এগুর মাথাত হামাই? তো কইছো, তুমি সুস্থ সবল মানুষ অইয়া কেনে ভিক্ষা করি খাইতা, কেনে মানষর কাছে হাত পাততা? ঠিক কথা কইছো নি? ওই, ওই, কাম কাজ করিয়া খাইতা, কাম কাজ করিয়া। বিসমিল্লাহির রহমানির রহিম, গল্লাটা তো। অখন যাইবা কিনি? ঠিক কথা কইছে। আল্লাহ গো, ওকে ঠিক কথা কইছে। ওকে ঠিক কথা কইছে। ঠিক কথা তো কইছে। কি যা পয়সা রুজি করছে হারামজাদা। 3-4 হাজার টেকা নিচে কুনুদিন নাই। পারবো নি, এ রিক্সা চালাইয়া পারবো নি, 700 টেকা 400 রুজি করতো। আর ওই যে ভিক্ষা করিয়া যে তুমি সংসারটা যে চালাইরায়, এলাকার মানষে মুখ দেখাইতাম পারি নি। দূর মুখ দেখা। আর দে, এলাকার মানষে মুখ দেখাইতাম পারি নি, কিতা কথা মানে? ছিলই। ছিলই। এলাকার মানুষ রোল, অ্যাকশন। ট্যাক্সে মানষে তোমারে দাম দিত। সাততলা বিল্ডিং করলেও মানষে উঠিয়া কইবো ফকিরর বাড়ি আর ফকিরর বউ। যাও গো মহিলা, মহিলাটা আর অফিসটা ওলা খারাপ করছে। সকালবেলা চাইলাম না মাইর বেজাল করতাম। সকালবেলা গরো বেজাল কইতাম আমি মাথারে ফাড়িয়া না নি। কথা কথা খালি লাঠি লইলো। চাইলাম না উসমানী তৈয়া যাইতাম তোমারে, বুঝছো নি? এক তো মহিলার মিজাজ গরম আছে, 2 নম্বর মিজাজ করছে হারামজাদা তেরা মিয়া। হে বুলি অখন বুলে খিচুড়ি বেচিয়া না, কোটিপতি, ফকিরতন, ফকিরতন, এক কোটিপতি। খিচুড়ি বেচিয়া, বুঝছো নি? এটা হুনো, তোমারে সাবধান করিয়া দিলাম। ঘর তনে টোটাল বার অই যায়। আর যদি বারো, বারা কাপড় মেলা যদি রইতো বারো নাই, বুরকা লাগাইয়া, খালি দুইটা চোখ, কোনো রকম। কাপড় মেলা তো বারইতাম, আমি বুরকা পিন্দি। গোসলো গেলে বুরকা, বুরকা পিন্দে। নাও। সোজা করো দাও। তোমারে আর বুঝাইয়া পারছি না, পারতামও না। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি।